สวัสดีครับผม เช้านี้ที่สกลนคร อยู่นำมือผมนี่คือสมุนไพรโลดทะนงแดง โลดทะนงแดงทำอะไรได้บ้าง ช่วยอะไรได้บ้าง เข้ามาเบิ่ง เข้ามาฟังนำกันพี่น้อง โลดทะนงแดงสามารถช่วยถอนพิษ อสรพิษได้ต่างๆ นานาเด้อพี่น้องเด้อ ใส่คู่กับตัวใด ใส่คู่กับหมากเด้อพี่น้องเด้อ ใส่อย่างเดียวได้บ่ ถ้าถูกงูกัด ใส่สองอย่างเด้อพี่น้องเด้อ ว่าแล้วก็มาเบิ่งนำกันพี่น้องว่ามันมีหยังอีกแหน่ มาดูด้วยกัน ครับ นี่คือโลดทะนงแดงเป็นลักษณะนี้เด้อพี่น้องเด้อ ออกสีคำๆ น้ำตาลเข้มๆ แล้วก็หมาก สำหรับที่ท่านถูกงูกัด งูเห่า งูกระบะ งูกระบา งูจงอาง สำหรับท่านที่อยู่กลางโคกกลางป่าเนาะพี่น้องเนาะ เฮ็ดจั่งใด ใส่จั่งใด ไปเบิ่งนำกันพี่น้องว่า ใบของโลดทะนงแดงนี่เป็นจั่งใดเนาะพี่น้องเนาะ ผมจะพาพี่พี่น้องมาเบิ่งพี่น้อง ไปดูด้วยกัน ครับ อันนี้คือใบของโลดทะนงแดงนะพี่น้องเด้อ ใบเล็กๆ นี่พี่น้องเอ๋ย เป็นสมุนไพรพุ่มเล็กๆ บ่สูงปานใดเด้อพี่น้องเด้อ แต่สำหรับหัวอยู่ใต้ดินใหญ่เด้อพี่น้องเด้อ ถ้าพุ่มใหญ่ขึ้นจักหน่อย หัวสิใหญ่กว่านี้พี่น้อง เฮาใส่ส่วนหัวของเพิ่นนี่เด้อพี่น้องเด้อ ฝนใส่น้ำมะนาว แล้วก็ฝนใส่หมาก ทาบริเวณที่ท่านถูกงูกัด งูเห่า งูกระบะ งูกระบา เพิ่นสามารถช่วยถอนพิษได้อย่างดีนะพี่น้องเด้อ นี่ครับเด้อ ใบของเพิ่น ใบของโลดทะนงแดงเป็นลักษณะนี้นะพี่น้องเด้อ ครับ ในเมื่อท่านถูกงูกัดเนาะพี่น้องเนาะ อยู่กลางโคกกลางป่า สำหรับท่านที่บ่สะดวกไปหาเพิ่น ให้ท่านเอารากโลดทะนงแดงนี้ฝนใส่น้ำมะนาว พอข้นๆ แล้วก็ฝนใส่หมากแห้งเด้อพี่น้องเด้อ หมากแห้งก็ได้ หมากดิบก็ได้พี่น้องเอ๋ย ฝนแล้วเอามาทาบริเวณที่ท่านถูกงูกัด งูเห่า งูกระบะ งูกระบา งูจงอาง หรืองูเขียวก็ได้เด้อพี่น้องนะ ฝนด้วย ทาด้วย แล้วก็ฝนโลดทะนงแดงนี้ แล้วก็ฝนหมากนี้ ใส่น้ำหนึ่งแก้ว กินด้วยนะพี่น้องนะ ทั้งกิน ทั้งทา จำไว้เด้อพี่น้องเด้อ รากโลดทะนงแดงอยู่กลางโคกกลางป่าเห็น ให้ท่านเอามาฝนใส่หมากแห้ง หมากนาว ฝนแล้วก็มาทาบริเวณที่ท่านถูกกัดเด้อพี่น้องเด้อ เอาทุกสิ่งทุกอย่างก่อนกินก่อนใส่ อย่าพลาดเชื่อผมเด้อ ให้ศึกษาดีๆ พี่น้อง จั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ